హరే కృష్ణ. హరే కృష్ణ. అందరికి 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక నుండి స్వాగతం. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మనము శ్రీమద్ భగవద్గీత యథాతథం భగవద్గీత యథాతథము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూస్తూ ఉన్నటువంటిది. మరి ఈ క్రమంలో మనం ఇప్పటి వరకు 5 అధ్యాయాలను, మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయము, మరి ఆ అధ్యాయంలో పరస్పరము విరోధించుకునేటువంటి ఆ దాయాదులైనటువంటి పాండవులు కౌరవులు కురుక్షేత్ర రణరంగంలో యుద్ధ సన్నద్ధులై నిలిచి ఉండగా మరి ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా ప్రారంభమవుతూ ఉంటుంది. మరి ఆ ఇరు సేనుల నడుమ నిలిచినటువంటి అర్జునుడు, మహాయోధుడైనటువంటి అర్జునుడు ఆ ఇరు సేనలలో ఉన్నటువంటి సన్నిహితమైనటువంటి బంధువులు, గురువులను, మిత్రులను చూసి వారితో యుద్ధం చేసి ప్రాణత్యాగం చేయడానికి మరి సిద్ధపడినటువంటి వారందరిని చూసి విషాదము, కరుణ ఆవరించగా అతడు బలాన్ని కోల్పోయి మోహానికి గురి అయ్యి భ్రాంతి చెందగా యుద్ధాన్ని చెయ్యను అని అంటాడు. కానీ 2వ అధ్యాయంలో శ్రీకృష్ణ భగవానుడు మరి అతన్ని మందలించగా అతనికి అంటే అర్జునుడు శ్రీకృష్ణ భగవానుడికి శిష్యుడుగాను శరణాగతుడుగాను అవుతాడు.
మరి ఏది నాకు ఉత్తమమో దానిని బోధించమని అడగగా, మరి అప్పుడు ఆ కృష్ణ భగవానుడు గీతాచార్యుడు తన యొక్క గురుస్థానాన్ని స్వీకరించి మరి తాత్కాలికమైనటువంటి భౌతిక దేహానికి నిత్యమైనటువంటి ఆత్మకు ఉన్నటువంటి మూల వేదాన్ని వివరించడము, పునర్జన్మ విధానము, నిస్వార్థమైనటువంటి భగవత్ సేవా స్వభావము, స్థితప్రజ్ఞుడి యొక్క లక్షణాలు అనేటువంటి వివిధ అంశాలను వివరిస్తాడు గీతా సారము అనేటువంటి 2వ అధ్యాయంలో. ఆ తర్వాత 3వ అధ్యాయం అయినటువంటి కర్మయోగంలో భౌతిక జగత్తులో ప్రతి ఒక్కడూ ఏదో రకమైనటువంటి కర్మలలో తప్పక నెలకొని ఉండవలసినదే అంటూ ఈ జగత్తులో మరి కర్మ అతన్ని బంధించడమో లేదా అతను బంధనం నుండి ముక్తి చేయడమో జరుగుతూ ఉంటుంది. కానీ ఏదైతే కర్మ భగవంతుని ప్రీత్యర్థమో నిస్వార్థంగా చేయడం ద్వారా మరి ఎటువంటి ప్రతిచర్యలు లేకుండా ఆ పరమాత్మ యొక్క దివ్య జ్ఞానాన్ని పొందుతాడు అని. అలాగే 4వ అధ్యాయం అయినటువంటి దివ్య జ్ఞానంలో మనకి ఆయన మరి దివ్య జ్ఞానములో ముఖ్యంగా మనకి భగవద్గీత యొక్క అత్యంత పురాతనమైనటువంటి చరిత్ర, అంటే ఇది ఇప్పుడు అర్జునుడికి బోధించడమే కాకుండా అంతకు పూర్వం నుండి కూడా ఉన్నటువంటి విషయాన్ని, పురాతన చరిత్ర, భౌతిక జగత్తులో కాలక్రమంలో మరి కలిగే తన అవతారాలు, ఉద్దేశ్యము, ప్రాధాన్యత, గురువు, ఆత్మదర్శి అయినటువంటి బోధకుడిని ఆశ్రయించవలసినటువంటి అవసరము, అలాగే ఆత్మ అంటే ఏంటి, భగవంతుడు అంటే ఏంటి, ఆత్మకు భగవంతుడికి ఉండే మధ్య ఆధ్యాత్మిక జ్ఞానాన్ని అదే పునీతం చేసేటువంటిది, ముక్తిని కలిగించేటువంటిది అయి ఉంటుంది అని చెప్పి దివ్య జ్ఞానాన్ని 4వ అధ్యాయంలో బోధిస్తారు. అలాగే నిన్న చూసినటువంటి మీరు మరి కర్మయోగము, కృష్ణ భక్తి భావనలో కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. మరి కృష్ణ భక్తి భావనలో కర్మలు చేయడము అనేటువంటి ఆ అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు మరి తన మిత్రుడు, శిష్యుడు అయినటువంటి అర్జునుడికి బోధించేటువంటి ఆ కృష్ణ భక్తి భావనలో బోధనలు, అంటే కర్మ, బాహ్యానికి అన్ని రకాలైనటువంటి కర్మలు చేస్తూ ఉన్నప్పటికీ అంతరంలో వాటి యొక్క ఫలాలను తెగించేటువంటి వాడే వివేకవంతుడు అని, మరి దివ్య జ్ఞానాన్ని కలిగి పవిత్రమై శాంతిని, అసంగత్వాన్ని, భౌతిక జగత్తులో సంగత్వం లేకుండా ఓర్పుని, ఆధ్యాత్మిక దృష్టిని కలిగి ఆనందమయమైనటువంటి జీవనాన్ని పొందుతాడు అంటూ తెలియచేసినటువంటిది చూస్తాము. మరి ఆ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తారు. ఇది కృష్ణ భక్తి భావనలో కర్మ అనేటువంటి ఆ అధ్యాయం చివరి శ్లోకంలో భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అంటూ చెప్పబడినటువంటి అంశాన్ని, అనగా ఆయన చెప్తారు చివరికి ఆ అధ్యాయంలో, ఓ అర్జున, నన్ను సమస్త యజ్ఞాలకు తపస్సులకు పరమభోక్తగాను, సకల లోకాలలో దేవతలకు ప్రభువుగాను, సకల జీవులకు ఉపకారిగాను, శ్రేయోభిలాషిగాను తెలుసుకున్నటువంటి శుద్ధ భక్తుడు నా సంపూర్ణ భావనలో ఉండడం వల్ల అన్ని రకాలైనటువంటి భౌతికమైనటువంటి బాధల నుండి విడివడి శాంతిని పొందుతాడు అర్జున అంటూ చెప్పినటువంటి, అంటే ఏ విధంగా కర్మయోగము ముక్తిని ఇస్తుంది అనేటువంటి జ్ఞానపూర్ణమైనటువంటి మరి అర్జునుడి యొక్క ప్రశ్నకు సమాధానంగా ఆయన చెప్పినటువంటిది మనము చూస్తాము ఆ అధ్యాయంలో. ఇక ఈ రోజు మనం చూసేటువంటి అధ్యాయము 6వ అధ్యాయము, 6వ అధ్యాయము ధ్యాన యోగము, దీనినే ఆత్మ సంయమ యోగము అని కూడా పిలుస్తాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము, శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ
న నిరగ్నిర్న చాక్రియః. సో మరి ఇంకా కొనసాగిస్తూ ఉన్నారు. నిన్నటి అధ్యాయంలో చివరి శ్లోకంలో ఆయన భోక్తారం యజ్ఞ తప్సాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అని చెప్పి ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుడు. ఏమంటున్నాడు ఆయన? అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్ని న చాక్రియః. శ్రీకృష్ణ భగవానుడు చెప్తున్నాడు ఇంకా అర్జునుడితో, ఓ అర్జున, తన కర్మ ఫలాల పట్ల ఆసక్తి లేనటువంటి వాడు, అంటే తన కర్మ ఫలాల పట్ల ఆసక్తి ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేటువంటి వాడు సన్యాస ఆశ్రమములో ఉన్నవాడు. అంటే ఎటువంటి ఫలాసక్తి లేకుండా తన విధి ప్రకారము కర్మలను చేసేటువంటి వ్యక్తి సన్యాస ఆశ్రమంలో ఉన్నటువంటి వాడు అని చెప్తున్నారు. అతడే నిజమైన యోగి. అంతేగాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన అతడు మరి యోగి అంటే కాడు అంటూ చెప్తూ ఉన్నటువంటిది. మనకి ముఖ్యంగా ఈ అధ్యాయంలో ఈ షష్టమాధ్యాయమైనటువంటి ధ్యాన యోగము లేదా ఆత్మ సంయమ యోగంలో మనసును ఇంద్రియాలను నిగ్రహించుకోవడానికి అష్టాంగ యోగ పద్ధతి ఒక మార్గము అని ఈ అధ్యాయంలో చెప్తారు. అందుకనే దీన్ని ధ్యాన యోగము లేదా ఆత్మ సంయమ యోగము అని చెప్తుంటున్నాం. అయితే ఈ కలియుగ ప్రభావంలో, ఈ కలియుగంలో జన సామాన్యానికి ఇది చాలా కష్టంతో కూడుకున్నది అని కూడా చెప్తారు. ఎందుకంటే అష్టాంగ యోగ విధానం చెప్పబడినప్పటికీ కూడా కర్మయోగ పద్ధతి అంటే కృష్ణ భక్తి భావనలో పనిచేయడమే ఉత్తమము అనేటువంటిది కూడా ఈ అధ్యాయంలో చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ చెప్తూ ఉన్నటువంటి మరి ఎవరైతే తన కర్మ ఫలాల పట్ల ఆపేక్ష లేకుండా తన యొక్క కర్తవ్యంగా భావించి కర్మలను ఆచరిస్తాడో, అంటే చేస్తూ ఉంటుంటాడో, విధిగా కర్తవ్యాలను ఆచరిస్తూ ఉంటుంటాడో అతడే మరి సన్యాసి ఆశ్రమంలో ఉన్నవాడు. అంటే అతడే మరి సన్యాస ఆశ్రమంలో ఉన్నటువంటి వ్యక్తి కానీ అతడే నిజమైనటువంటి యోగి కానీ ఆ అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన సన్యాసి అవ్వడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఒక్కొక్కప్పుడు సన్యాసులు తాము భౌతిక కార్యాల నుండి ముక్తులమయ్యాము అని భావించి కృత్రిమంగా వాళ్ళు తమను తాము ఈ బంధనాలన్నిటి నుండి కూడా ముక్తులమయ్యాము అని ఇక వారు మేమేం చేయాల్సినటువంటిది ఉండదు అంటూ అగ్నిహోత్రాది అంటే హోమాలను చేయడం కూడా మానివేస్తారు అని చెప్తూ ఉంటుంటారు. కానీ మరి అది అలా అటువంటి వారి యొక్క లక్ష్యం ఏంటి? మరి నిరాకార బ్రహ్మంతో ఏకం కావడం. కనుక మరి ఆ నిరాకార బ్రహ్మంలో ఏకం కావాలని, బ్రహ్మజ్యోతిలో లీనం కావాలని కోరుకోవడం కూడా ఒక భౌతికమైనటువంటి కోరిక అవుతుంది. కనుక మరి వారు నిజమైనటువంటి యోగులు కారు అనేటువంటి విషయాన్ని చెప్తున్నారు. కానీ కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వాడు మాత్రమే నిజమైనటువంటి యోగి అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, యం సన్యాసమితి ప్రాహుః యోగం తం విద్ధి పాండవ హ్యాసన్యస్త సంకల్పో యోగి భవతి కచ్చన. సో ఇంకా ఆయన కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశము, ఓ పాండుకుమారా, ఏది సన్యాసము అని పిలువబడుతుందో అది ఏ యోగము. అంటే యోగము అంటే భగవంతునితో జోడించుకోవడం, ఆ భగవంతుణ్ణి జోడించుకునేటువంటి పద్ధతి యోగము అని పిలువబడుతుంది అని చెప్తూ ఉంటుంటారు. మరి అందుకే ఇక్కడ చెప్తున్నారు, ఏది సన్యాసము అని పిలువబడుతుందో అది ఏ యోగము, అంటే అది ఏ భగవంతునితో జోడించుకోవడము అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఎవరు కూడా
ప్రాపంచకమైనటువంటి కోరికలను, అంటే ఈ భౌతికమైనటువంటి కోరికలను వదిలివేయనిది. ఇంద్రియ భోగ వాంఛలు, ప్రాపంచక కోరికలు అంటే ఈ ఇంద్రియ భోగ వాంఛలను విడిచిపెట్టనిదే మనిషి యోగి కాలేడు అనేటువంటి చెప్తున్నారు. అంటే నిజమైన సన్యాస యోగము లేదా భక్తి అంటే మనిషి జీవునిగా తన యొక్క సహజ స్థితిని తప్పకుండా తెలుసుకొని దానికి అనుకూలంగా పనిచేయాలి, అదే చెప్తూ ఉన్నారు ఇక్కడ. మరి సో ఇంకా చెప్తున్నారు, ఆరు వృక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమ కారణముచ్యతే. సో మరి ఇంకా చెప్తున్నారు ఆయన, అష్టాంగ యోగ పద్ధతిలో ప్రారంభ దశలో ఉన్న వానికి కర్మ సాధనగా చెప్పబడింది. అంటే ప్రారంభ దశలో ఉన్నటువంటి వాడిని యోగారుక్షువు అని పిలుస్తూ ఉంటుంటారు. మరి అటువంటి ఆ యోగారుక్షువుకి అది మరి కర్మ సాధనంగా చెప్పబడింది అని చెప్తున్నారు. అలాగే యోగంలో ఉన్నతమైనటువంటి స్థాయికి చేరుకున్నటువంటి మునికి, అంటే యోగారూఢుడికి, యోగారుక్షువు యోగారూఢుడు 6 వృక్షం ఇక్కడ చెప్తున్నాడు. ఆ యోగారూఢుడు అనేటువంటి వానికి ఇక మరి అంటే యోగంలో ఉన్నత స్థాయికి చేరుకున్నటువంటి ఆ యోగారూఢము అని పిలువబడేటువంటి అతనికి ఇక అతడు యోగారుడికి మరి ఇక సమస్త భౌతిక కర్మల యొక్క విరమణే సాధనంగా చెప్పబడింది అని చెప్తున్నారు. అంటే ఆ యోగ విధానంలో చివరి స్థితిలో ఉన్నటువంటి వాడికి ఈ కర్మల యొక్క విరమణే సాధనంగా చెప్పబడినటువంటిది. మరి ఇంకా చెప్తూ ఉన్నారు, యదాహినేంద్రియార్థేషు న కర్మస్వనుసజ్జతే సర్వ సంకల్ప సన్యాసి యోగారూఢస్తదోచ్యతే. సో ఇంకా చెప్తూ ఉన్నారు, ఎప్పుడైతే మనిషి సమస్తమైనటువంటి భౌతిక కోరికలను వదిలివేసి, అంటే సమస్త ఇంద్రియ వస్తు విషయాల పట్ల మరియు కర్మల పట్ల ఆసక్తి రహితంగా ఉంటాడో మరి ఆ వ్యక్తి యోగ శాస్త్రంలో ఉన్నతమైనటువంటి స్థానమును పొందినట్లుగా చెప్పబడతాడు అర్జున అని చెప్తున్నారు. అంటే మనిషి పూర్తిగా భగవంతుని ఆ దివ్యమైనటువంటి ప్రేమ యుత సేవలో నెలకొనినప్పుడు మరి అతడు ప్రసన్నుడవుతాడు అని, ఆ విధంగా అతడు ఇక ఏ మాత్రము ఇంద్రియ భోగంలో కానీ కామ్యకర్మలలో కానీ నెలకొనకుండా ఉంటాడు అని చెప్తున్నారు. మరి ఇంకా ఇక్కడ మన మనస్సు మనకి శత్రువు లేదా మిత్రులాగా పనిచేస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. మనకు శత్రువు అలాగే మంచి మిత్రులాగా కూడా మన మనసు పనిచేస్తుంది. మరి ఎప్పుడు అది మిత్రుడుగా ఉంటుంది, ఎప్పుడు ఉంటుంది. అందుకనే ఈ మనసు సహాయంతో తనను తాను ఉద్ధరించుకోవాలి కానీ పతనం చెందకూడదు అంటూ చెప్తూ ఉన్నారు ఇక్కడ. ఉద్ధరేదాత్మనాత్మానం ఆత్మనమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధు ఆత్మైవ రిపురాత్మనః. మానవుడు తన మనసు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధ జీవునికి మిత్రుడు మరియు శత్రువు కూడా అంటూ చెప్తూ ఉన్నారు. అంటే వివిధ పరిస్థితులను బట్టి మనకి ఆత్మ అనేటువంటి పదము దేహము, మనసు, ఆత్మ మూడింటిని కూడా సూచిస్తుంది అని చెప్తూ ఉంటుంటారు. మరి యోగ విధానంలో మనస్సు అనేటువంటిది బద్ధ జీవునికి చాలా ముఖ్యమైనటువంటిది. ఇక్కడ ఆత్మ సంయమనము అంటే మనసుని సంయమనం చేసుకునేటువంటిదిగా చెప్పేటువంటిది. మనసే ప్రధాన కేంద్ర విషయంగా మరి ఇక్కడ మరి ఆత్మ అనేటువంటిది మనసును సూచిస్తుంది అనేటువంటిది చెప్తారు శ్రీల ప్రభుపాదుల వారు భాష్యంలో. సో ఇంకా చెప్తున్నారు ఇక్కడ శ్రీకృష్ణ భగవానుడు అర్జునుడితో,
బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మరి ఆయన ఇక్కడ చెప్తున్నారు, మనస్సును జయించినటువంటి వాడికి మనసే మిత్రులలో ఉత్తముడుగా ఉంటుంది. మనసును జయించిన వాడికి మనసే మిత్రులలో ఉత్తముడు. కానీ అలా చేయడంలో విఫలము అయినటువంటి వాడికి మనసు ఒక పరమశత్రువు వలె పనిచేస్తుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఆ అమృత బిందూపనిషత్తులో చెప్పబడుతూ ఉంటుంది, మన ఏవ మనుష్యానాం కారణం బంధమోక్షయ బంధాయ విషయా సంగో ముక్త్యై నిర్విషయం. మనిషికి మనసే బంధ కారణము, మనసే ముక్తి కారణము అంటూ చెప్తున్నారు. మరి ఇంద్రియ వస్తువులలో లగ్నమైనటువంటి మనసే బంధకారం అవుతుంది. ఇంద్రియ వస్తువుల నుండి విడిపడినటువంటి మనసు ముక్తికి కారణమవుతుంది. అందుకే నిరంతరము కృష్ణ భక్తి భావనలో నెలకొనినటువంటి మనసు ఆ ముక్తికి కారణమవుతుంది. అందుకే మనము నిరంతరము భగవద్ధ్యాసలోనే ఉండాలి అని చెప్తుంటారు. శ్రవణ కీర్తనాదులు చేస్తూ ఆ భగవంతుని యొక్క లీలలను, భగవద్గీత, భాగవతం వంటి గ్రంథాలను అధ్యయనం చేస్తూ సో మరి భగవంతుని యొక్క ధ్యాసలో ఉంచాలి అని చెప్తూ ఉంటుంటారు. కాబట్టి మన మనస్సుని మిత్రునిగా చేసుకుని మరి నియంత్రించినట్లయితే అదే ఇక్కడ అష్టాంగ యోగ సాధన ఉద్దేశం చెప్తున్నారు. అలాగే మనసు స్వాధీనం కాకపోతే అది జస్ట్ ప్రదర్శన మాత్రమే అవుతుంది అని చెప్తారు. మరి అది చాలా కాల వృధాపనే అవుతుంది అని చెప్తారు. సో సాధారణంగా మనసు మానవుడికి మిత్రుడుగా ఉంటే అది మన యొక్క ఆదేశాలను పాటిస్తుంది, ఇంద్రియ భోగము నుండి అనాసక్తమై ఉంటుంది, జీవాత్మకు శ్రేయస్సును కలిగించేటువంటి వాటిని మాత్రమే అది స్వీకరిస్తుంది అని చెప్తారు. అలాగే మనసు శత్రువులాగా ఉంది అనుకోండి, అది ఇక మనసు మనకు శత్రువులాగా ఉన్నప్పుడు కామము, క్రోధము, లోభము వంటి పాపపూరితమైనటువంటి కోరికల వెంట మనసు పరిగెడుతుంది అని చెప్తుంటారు. అలా పరిగెట్టేటువంటి మనసు అంటే కామ, క్రోధ, లోభాలు వంటి పాపపూరితమైనటువంటి విషయాల వెంట పరిగెట్టేటువంటి ఆ మనసు సన్మార్గము నుండి పక్కదారి పడుతుంది, ఇంద్రియ భోగంపై ఆసక్తిని కలిగి ఉంటుంది, తద్వారా జీవుడిని పతనం చెందిస్తుంది అని చెప్తారు. సో అందుకే ఇక్కడ మనకి చెప్తుంటారు, మైండ్ ఈజ్ లైక్ ఫైర్, వెన్ కంట్రోల్ ఇట్ కెన్ మేక్ మిరాకిల్స్ హ్యాపెన్, వెన్ అవుట్ ఆఫ్ కంట్రోల్ కెన్ బర్న్ డౌన్ ఎవ్రీథింగ్ ఇన్ ద సైట్. మన మనసు ఒక అగ్నికణం లాంటిది అని చెప్తారు. దాన్ని అదుపులో ఉంచుకోగలిగితే దాని ద్వారా అద్భుతాలను సృష్టించుకోవచ్చు. ఎలాగైతే అగ్ని రగిలించడం ద్వారా మనము వివిధ రకాలైనటువంటి అద్భుతాలను సృష్టించుకోగలుగుతున్నాము, రాకెట్లు, ఏరోప్లేన్స్ అన్నిటినీ కూడా యంత్రాలు అన్ని నడుపుకోగలుగుతాము అగ్ని ద్వారా. అలాగే ఒక్కోసారి మన ఆధీనంలో లేకుండా కారు స్విచ్ లాగా అరణ్యాలలో పడ్డట్లయితే తన పరిధిలో ఉన్నటువంటి మొత్తాన్ని కూడా దహించి వేస్తుంది. కాబట్టి మన మనసుని ఆధీనపరచుకోవాలి, అగ్ని లాంటిది అని చెప్తారు. కంట్రోల్గా ఉంచుకున్నంత కాలము ఎంతో ఉపయోగకరంగా పనిచేస్తూ ఉంటుంది. అది మన కంట్రోల్ తప్పితే అంతా కూడా దహించి వేస్తుంది, పతనం చెందించేస్తుంది అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, జితాత్మాన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. మనసును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్ముని అదివరకే సమీపించి ఉంటాడు. అటువంటి యోగులు సుఖదుఖములు, శీతోష్ణములు, మానావమానములు సమానమై ఉంటాయి అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనసును జయించినటువంటి వారికి మరి అతడు
ఆ భగవంతుని యొక్క ధ్యాసలో ఉన్నటువంటి కారణంగా, భగవంతుణ్ణి తన హృదయస్థ పరమాత్ముణ్ణి దర్శించుకున్నటువంటి కారణంగా సో మరి ఆ మాయా బంధనాల నుండి తొలగిపోతుంది కనుక అతడు మరి ముక్త స్థితిలో ఉంటాడు. అటువంటి ముక్త స్థితిలో ఉన్నటువంటి యోగులకు మరి ఇక ఈ ద్వంద్వాలు, సుఖము దుఃఖము అనేటువంటిది, సుఖాల గురించి దుఃఖాల గురించి, అంటే ఏదైనా సుఖం వచ్చినప్పుడు సంతోషించడం, దుఃఖం వచ్చినప్పుడు విచారించడం లాంటిది కానీ ఏవి ఉండవు. అవమానమైన మానమైన అన్నిటినీ కూడా సమదృష్టిలో, శత్రువైన మిత్రువైన సమదృష్టితో చూడగలుగుతారు. వాళ్ళకి ఉన్నతమైనది అల్పమైనది అనేటువంటిది భేదం లేకుండా ముక్త స్థితిలో ఉన్నటువంటి వాళ్ళు చూస్తూ ఉంటుంటారు అని చెప్తుంటారు. అందుకే అటువంటి వాళ్ళు మరి ఆ భగవంతుని యొక్క భక్తులు సుఖదుఖాలు, లాభ నష్టాలు, మానవమానాలు, శీతోష్ణాలు వంటి ద్వంద్వాలకు వారు ప్రభావితులు కారు. మరి అటువంటి ఆ స్థితియే ఆచరణీయమైనటువంటి సమాధి స్థితి అని చెప్తూ ఉంటుంటారు. అంటే భగవంతునిలో లగ్నమైనటువంటి స్థితే సమాధి స్థితి. సో ఇంకా చెప్తున్నారు ఇక్కడ మనకి, జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. సో ఇక్కడ మరి యోగి ఎవడు అంటే ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటి, యుక్త ఇత్యుచ్యతే యోగి అంటూ చెప్తున్నటువంటిది. అంటే ఇక్కడ ఇతి ఉచ్యతే అంటే చెప్పబడింది. యుక్త అంటే ఆత్మానుభూతి అయినటువంటి యోగుడు, సమలోష్మకాంచన, సమ అంటే సమదృష్టి కలిగినటువంటి వాడు. మరి ఇక్కడ లోష్టస్మ కాంచన అంటారు. అంటే ఇక్కడ అంటే మనిషి తాను పొందినటువంటి జ్ఞానము ద్వారా, జ్ఞానం యొక్క జ్ఞాన విజ్ఞాన విచక్షణల ద్వారా పూర్తిగా సంతుష్టుడై ఉండి ఆత్మానుభూతిలో ఉన్నటువంటి వాడు, శాంతిని పొందినటువంటి వాడు యోగిగా పిలువబడతాడు. అటువంటి యోగి దివ్యత్వంలో నెలకొనిన కారణంగా అన్నీ కూడా అతడికి సమదృష్టిలోనే ఉంటాయి. అటువంటి వాడు ఆత్మ నిగ్రహంలో ఉన్నటువంటి అటువంటి వాడికి మట్టి అయినా, రాళ్ళైనా, బంగారమైనా. సో ఇక్కడ లోస్ట్ అంటే గులకరాళ్ళైనా, అశ్మ అంటే రాయి అయినా, లోస్ట్ అంటే ఇక్కడ సాధారణంగా మట్టి అని కూడా చెప్పవచ్చు. సో గులకరాళ్ళైనా, కాంచనం అంటే బంగారమైన అతనికి ఒకటే. మట్టి అయినా, రాళ్ళైనా, బంగారమైన అన్నిటిని కూడా ఒకే దృష్టితో అతడు చూస్తాడు అని చెప్తుంటుంటారు. అతనికి మరి ఈ బాహ్యపరమైనటువంటి భేదాలు ఏవి కూడా ఉండవు అతనికి. సో మరి మన మనస్సుకు 6 శత్రువులు అని చెప్తుంటారు. వీటిని జయించినదే ఎవడో కూడా మరి ఆధ్యాత్మికంగా పురోగతి చెందలేరు అని చెప్తుంటారు. కామ, క్రోధ, లోభ, మద, మాత్సర్యాలు అనేటువంటి ఈ 6 శత్రువులు మనసుకి, మన మనసు పైన కామము, క్రోధము, లోభము, మదము, మోహము, మాత్సర్యము. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేటువంటి 6 ఈ 6 శత్రువులను విడనదే జీవుడు మరి ఉన్నతి చెందలేడు అనేటువంటి చెప్పుకుంటుంటారు. సో మనకి ఇక ఈ అధ్యాయంలో ఆయన అష్టాంగ యోగ విధానాన్ని బోధిస్తూ ఉన్నారు. మరి ఏమిటి, వాట్ ఈస్ అష్టాంగ యోగ అనేటువంటి చూసినట్లయితే, మరి యోగము అంటే ఇంతకు ముందు కూడా చెప్పుకున్నట్లు మనము కనెక్టింగ్ టు ది గాడ్, ఆ భగవంతునితో తనను తాను జోడించుకోవడమే యోగము. మరి మనకి కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగము, భక్తి యోగము అనేటువంటి వివిధ రకాలైనటువంటి యోగ విధానాలు మనకి ఉన్నటువంటి. సో మరి మనము ఇప్పటి వరకు మొదటి భగవద్గీతలోని మొదటి 6 అధ్యాయాలు ఇవాళ వరకు చూస్తున్నటువంటి అధ్యాయము కర్మలకు సంబంధించినటువంటివి, కర్మయోగాలుగా చెప్తాయి. సో రేపటి నుంచి చూడబోయేవి భక్తి యోగాలు.
అలాగే ఆ తర్వాత ఉండేవి జ్ఞాన యోగాలు. ఈరోజు మనం చూస్తూ ఉన్నటువంటి కర్మయోగాల్లో అష్టాంగ యోగ విధానాన్ని గురించి చెప్తూ ఉన్నారు. 8 అంగాలు ఉన్నటువంటివి అష్టాంగ యోగ విధానంలో. అవే యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి స్థితి. ఇవి 8 అంగాలు అష్టాంగ యోగ విధానంలో. సో మరి ఏంటి ఈ ఈ 8 అని అంటే, మనం చూస్తూ ఉన్నటువంటి క్రమంలో యమ అంటే నియమాలు, సానుకూలమైనటువంటి సూచనలు, ఏం చెయ్యాలి. నియమ అంటే ఏం చేయకూడదు. ఆసనం, మనం కూర్చున్న శరీరాన్ని ఎలా నియంత్రించుకోవాలి, ఎలా కూర్చోవాలి, ఏది అనేటువంటిది ఆసనం వేయడం అని అంటాం. అలాగే ప్రాణాయామం, శ్వాసను నియంత్రించుకోవడం. ప్రత్యాహారం, ఇంద్రియాలను ఉపసంహరించుకోవడం. ధారణం అంటే మనసును నియంత్రించుకోవడం, మనసు యొక్క శోషణను పరిష్కరించుకోవడం. ఇక ధ్యానం అంటే ఆ భగవంతుని హృదయస్థ పరమాత్ముని హృదయంలో స్థిరపరచుకుని ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించుకుంటూ ఉండడం. ఆ భగవంతుని యొక్క ధ్యానం పైన చివరికి ఆ భగవంతుణ్ణి తాను చివరి స్థితిలో ఇక్కడ మనకి మైమర్చి ఉండేటువంటి స్థితి. హరే కృష్ణ. మాతాజీ వినిపిస్తుంది కదా? హరే కృష్ణ. మాతాజీ హరే కృష్ణ. వినిపిస్తుంది ప్రభుజీ. ఓకే ఓకే. హరే కృష్ణ. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహః. సో ఇక్కడ మనకి చెప్తూ ఉన్నారు, యోగి సర్వదా తన దేహాన్ని, మనసును, ఆత్మను ఆ భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించాలి అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి అతడు ఎటువంటి ఆశలను లేకుండా, అంటే మరి ఏమీ పరిగ్రహించకుండా ఉండాలి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. అంటే ఇది మనం చేయవలసినటువంటి యమ. మరి నియమ ఏంటి? నియమము అంటే ఇక్కడ చెప్తూ ఉన్నారు, శుచౌ దేశే ప్రతిష్టాప్య స్థిరమాసనమాత్మనః నాత్యుచ్ఛ్రితం శ్రితం నాతి నీచం చైలాజినకు సోత్తరం తత్రైకాగ్రం మనకృత్వా యత చిత్తేంద్రియ క్రియః ఉపవిశ్యాసనే యుంజ్యాత్ యోగమాత్మ విశుద్ధయే. యోగాభ్యాసం చేయడానికి పరిశుభ్రమైనటువంటి ప్రదేశంలో ఆసనం తయారు చేసుకోవాలి. దీనిని కుషగడ్డి, జింక చర్మము మరియు ఒక వస్త్రమును దానిపై ఒకదానిపైన మరొకటి వేసుకోవాలి. మరి ఈ ఆసనము మరీ ఎక్కువ ఎత్తులో ఉండకూడదు, లేదా మరీ తక్కువ ఎత్తులో ఉండకూడదు. దానిపైన అంటే యోగి దానిపైన స్థిరంగా కూర్చుని ఒకే ఏకాగ్రత గల ధ్యానంలో అన్ని ఆలోచనలను, కార్యకలాపాలను నిగ్రహించి తన మనసును పరిశుద్ధమనర్చుకోవడానికి పరిశ్రమించాలి అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి
శుచౌదేశే అంటే తీర్థస్థానాలు అని చెప్తూ ఉంటుంది ఇక్కడ పదం మనకి. పరిశుభ్రమైనటువంటి ప్రదేశం, మంచి ప్రదేశం, తీర్థ ప్రదేశం అన్నట్టు. ఎందుకంటే మనకు భారతదేశంలో యోగులు, ఇంతకుముందు చెప్పుకునే వాళ్ళ యోగులు ధ్యానం చేశారు, ఆధ్యాత్మికవాదులు భక్తులు వీళ్ళు వదిలివేసి మంచి ఆ ప్రయాగ, మధుర, బృందావనము, ఋషికేశు, హరిద్వారు వంటి తీర్థస్థానాలలో నివసిస్తూ యోగాభ్యాసం చేసేటువంటి వాళ్ళు. అలాగే హిమాలయాలకు లేదా యమునా నది, గంగా నది వంటి పవిత్రమైనటువంటి నదుల పరివాహక ప్రాంతాల్లో ఒంటరిగా ఉంటూ యోగ సాధనం చేసేటువంటిది పూర్వకాలంలో మనం చూసేటువంటిది. మరి ఇప్పుడు అవన్నీ కూడా సాధ్యమయ్యేటువంటిది కాదు. కాబట్టి ఈ కలహాల కపట యుగంలో మరి జీవుడు తనను తాను ఉద్ధరించుకోవడానికి మనకి ఈ కలియుగంలో భగవన్నామ కీర్తనమే ఆధ్యాత్మిక అనుభూతికి ఉత్తమమైనటువంటి మార్గము అని మరి ఆ బృహన్నారదీయ పురాణంలో చెప్పబడినటువంటి ఒక అంశాన్ని మనం చూసినట్లయితే, ఈ విధంగా చెప్పబడుతుంది. హరే నామ హరే నామ హరే నామైవ కేవలం కలౌ నాస్త్యైవ నాస్త్యైవ నాస్త్యేవ గతిరన్యదా. ఈ కలహాల కపట యుగంలో భగవన్నామ కీర్తనము ఒక్కటే ముక్తి ఉపాయము, వేరొక మార్గము లేదు, వేరొక మార్గం లేదు, వేరొక మార్గం లేదు. కలౌ నాస్త్యేవ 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 గతిరన్యదా అంటూ చెప్తున్నారు. వేరొక మార్గమే లేదు. ఈ కలహాల కపట యుగంలో అవన్నీ చేయడానికి సాధ్యం కాదు. కనుక ఈ హరే నామ హరే నామ హరే నామైవ కేవలం, సో అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడమే మనకి ఈ కలహాల కపట యుగంలో ఉన్నటువంటి ఏకైక మార్గము అంటూ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. సో మనకి ఇంకా చెప్పబడుతూ ఉన్నటువంటి ఇంకా వాస్తవానికి చెప్తారు. 11, 12 తర్వాత 13, 14 శ్లోకాలలో చెప్తారు. మనిషి తన శరీరమును, మెడను, శిరస్సును నిటారుగా ఒక సరళ రేఖలో నిలిపి చూపును ముక్కు కొన మీద స్థిరపరచాలి. ఆ విధంగా కలత చెందని స్వాధీనమైనది అయిన మనసుతో భయరహితుడై మైథున సుఖము నుండి పూర్తిగా విడివడి అతడు హృదయంలో నన్ను ధ్యానిస్తూ నన్నే చరమల జీవిత లక్ష్యంగా చేసుకోవాలి అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తాం, చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తారు, ఈ విధంగా దేహము, మనసు, కర్మల నిరంతరము అదుపు చేయడాన్ని సాధన చేసినటువంటి యోగి నియంత్రిత మనసు కలవాడై భౌతిక అస్తిత్వాన్ని ఆపివేయడము ద్వారా భగవద్ రాజ్యమును, అంటే నా యొక్క ధామాన్ని అని చెప్తున్నారు కృష్ణుడు, కృష్ణ లోకాన్ని అతడు పొందగలడు అనేటువంటిది చెప్తారు. సో అలాగే ఇంకా మనకి ఆయన చెప్తూ ఉన్నటువంటి క్రమంలో చెప్తున్నారు, నాత్యశ్నస్తు యోగోస్తి నచైకాంత మనశ్నతః నచాతి స్వప్నశీలస్య జాగ్రతో నైవ చార్జున. ఓ అర్జున, మరి ఎవరైతే అతి ఎక్కువ తింటాడో లేదా అతి తక్కువ తింటాడో లేదా అతి ఎక్కువగా నిద్రపోతాడో లేదా అతి తక్కువగా నిద్రపోతాడో, అంటే తగినంతగా నిద్రపోకపోయినా అతడు యోగి అయ్యే అవకాశం లేదు అని చెప్తారు. అంటే ఇక్కడ నియంత్రణ ఉండాలి అనేటువంటి చెప్తున్నారు. తిండి విషయంలో కానీ మరి ఇతరమైనటువంటి విషయాలలో కానీ ప్రతి విషయంలో కూడా మనిషికి నియంత్రణ ఉండాలి అనే చెప్తున్నారు. అందుకే ఎక్కువ తిన్నా తక్కువ తిన్నా సమపాలలోనే ఉండాలి అని చెప్తున్నారు. ఎక్కువ నిద్రపోయినా తక్కువ నిద్రపోయినా అతడు యోగిగా అర్హుడు కాడు. అంటే
యోగత్వంలో అంటే పరిపూర్ణతను సాధించలేడు అనేటువంటి విషయాన్ని చెప్తున్నాడు. అంటే యోగ సాధనం యొక్క పరమ లక్ష్యాన్ని మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి మరి ఆహారము నిద్రలో నియమము ఇక్కడ యోగులకు ఉపదేశించబడినటువంటి దేహ పోషణకు అవసరమైనంత మాత్రమే తీసుకోవాలి ఆహారాలని చెప్తారు. మరి కొంత యాక్టివ్ అవడానికి మాత్రమే రెస్ట్ తీసుకోవాలి, కానీ నిరంతరము నిద్రపోతూ తమోస్థితిలో ఉండవద్దు అనేటువంటి చెప్తూ ఉంటుంటారు. సో అలాగే ఇంకా చెప్తున్నారు ఆయన, యుక్తాహార విహారస్య యుక్త శ్రేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో ఇంకా చెప్తున్నారు, ఆహారము నిద్ర విహారాలు పనులు అలవాట్లను ఎవరైతే క్రమపరుచుకుని ఉంటారో వారు యోగ విధానాన్ని అభ్యసించడం ద్వారా అన్ని రకాలైనటువంటి భౌతిక బాధల నుండి బయటపడతారు. అంటే ఈ దేహ అవసరాలైనటువంటి ఆహారము నిద్ర రక్షణము మైథునము అనేటువంటి విషయాలలో మితాన్ని మించడము యోగ సాధనలో పురోగతికి ఆటంకం కలిగిస్తుంది అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు మనకి. సో ఇంకా చెప్తున్నారు, మనిషి దృఢ సంకల్పంతో శ్రద్ధతో ఈ యోగ మార్గమును తప్పక అభ్యాసం చేయాలి అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. మరి ప్రాపంచిక తలంపుల నుండి వచ్చినటువంటి అన్ని కోరికలను త్యజించి మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించుకోవాలి అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి యోగాభ్యాసము ద్వారా యోగి అన్నింటినీ కూడా అంటే మానసిక కలాపాలన్నింటినీ నియంత్రించి సమస్త విషయ కోరికలు లేనటువంటి ఆధ్యాత్మిక స్థితిలోనే అతడు యోగంలో చక్కగా స్థిరుడైనట్లు చెప్పబడుతూ ఉంటుంటారు. సో కాబట్టి ఇంకా చెప్తారు ఆయన, గాలి లేని చోట నిశ్చలంగా దీపం ఎలాగా ఉంటుందో అలాగే మనసు నియంత్రించగలిగినటువంటి యోగి కూడా అలాగే స్థిరంగా ఉండగలుగుతాడు అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఇంకా మనకి చెప్తున్నారు, శనై శనై రూపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మన కృత్వా నకించిదపి చింతయేత్. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే ఇక్కడ మనకి కృష్ణ భగవానుల వారు చెప్తున్నారు, ఓ అర్జున, పూర్తి నిశ్చయంతో కూడినటువంటి బుద్ధి ద్వారా మనిషి క్రమక్రమంగా సమాధిలో నెలకొనాలి. అంటే పరిపూర్ణంగా భగవంతుని యొక్క ధ్యాసలో నిమగ్నమైపోవాలి. ఆ విధంగా మనసు కేవలము ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకూడదు అంటూ చెప్తున్నారు. అంటే సరైనటువంటి నిశ్చయము బుద్ధి ద్వారా మనిషి క్రమంగా ఇంద్రియ కలాపాల నుండి విరమించుకోవాలి అని చెప్తున్నారు. అదే ప్రత్యాహారము అని పిలువబడుతుంది. సో ఇంద్రియాల యొక్క విరమణ ప్రత్యాహారం అవుతుంది. మరి ఇంకా మనకి సాధారణంగా ఈ దేహము ఒక రథము లాంటిది అని చెప్తుంటుంటారు. మరి రథానికి ఏముంటాయి? ఆ రథానికి అంటే కట్టబడినటువంటి రథములు పనిచేయాలి అంటే గుర్రాలు కట్టబడి ఉంటాయి. మరి అలాగే ఆ గుర్రాలకి కళ్యాలను పట్టుకునేటువంటి రథసారథి, అలాగే మరి రథం ఉంటే రథంలో ప్రయాణికులు కూడా ఉంటాడు కదా, ఆ ప్రయాణికుడే జీవాత్మ, ఆత్మ. మరి ఇంద్రియాలు సక్రమంగా పనిచేయకపోతే గుర్రం తలా ఒకవైపు పడిగెట్టింది అనుకోండి, మరి రథం ఎటుపోతుందో తెలియదు. మరి కాబట్టి ఈ ఇంద్రియాలను అంటే గుర్రాలని కళ్యాల ద్వారా, మనసు అనేటువంటి కళ్యాల ద్వారా వీటిని అధీనపరచుకోవాలి అని చెప్తారు. మరి ఆ మనసు ఎవరి చేత అంటే బోధించబడుతుంది అంటే బుద్ధి, ఇంటెలిజెన్స్. సో ఇంకా చెప్తున్నారు, యతో యతో నిచ్చరతి మన చంచలమస్థిరం తతస్తత్తో నియమ్యైత దాత్మన్యేవ వశం నయేత్.
సో ఈ చంచలమైనటువంటి మరి నిలకడ లేనటువంటి కారణంగా, అంటే చంచలత అస్థిరత కారణంగా మనసు ఎక్కడెక్కడో తిరుగుతూ ఉంటుంది. కానీ ఎక్కడెక్కడో తిరిగిన మనిషి దానిని నిశ్చయంగా వెనుకకు తెచ్చి తిరిగి ఆత్మకు వశం చెయ్యాలి అని చెప్తున్నారు. అంటే చంచలత అస్థిరత అనేటువంటిది మనసు యొక్క స్వభావము అని చెప్తారు. మనసు ఇప్పుడే మనం ఏదో అనుకుంటాం, ఎటెటో పరిగెడుతూ ఉంటుంది. కానీ ఆత్మదర్శి అయినటువంటి వాడు మనసుని వశం చేసుకోవాలి, అంతేగాని మనసు అతన్ని వశపరచుకోకూడదు అని చెప్తున్నారు. మనసు మన వశంలో ఉంటే అది మిత్రులాగా పనిచేస్తుంది. మనసు వశంలోకి ఇతడు వెళ్ళాడు అనుకోండి, ఇక అది శత్రువులాగా పనిచేసేటువంటి ఇది. ఇంకా చెప్తున్నారు, ప్రశాంత మనసంహేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమ కల్మషం. ఓ అర్జున, నాపైనే మనసు సంలగ్నం చేసినటువంటి యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖ పూర్ణత్వమును తప్పక పొందగలుగుతాడు. అతడు రజోగుణానికి అతీతుడై భగవంతుడితో ఉన్న గుణరీతి సమత్వమును అనుభూతి చేసుకుని గత కర్మ ఫలాల నుండి ముక్తి పొందుతాడు అర్జున అంటూ చెప్తున్నటువంటిది. ఇంకా చెప్తున్నారు, యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శ మత్యంతతం సుఖమశ్నుతే. ఈ విధంగా ఆత్మనిగ్రహం కలిగిన యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు. ఎల్లప్పుడూ పరమాత్మని దివ్యమైన సేవలో నిమగ్నమై ఉండడం చేత సంపూర్ణమైనటువంటి ఆనందం యొక్క అత్యున్నత స్థాయిని అతడు పొందగలుగుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, మరి నిజమైన యోగి నన్ను అన్ని జీవులలోనూ మరియు నాలోనే ప్రతి జీవిని కూడా చూస్తాడు. సర్వభూతస్థమాత్మానం సర్వభూతానాం భూతాని చాత్మని అని చెప్పు ఈక్షతే యోగ యుక్తాత్మ సర్వత్ర సమదర్శిన అంటూ చెప్తున్నాడు. అంటే నిజమైనటువంటి యోగి అన్ని జీవులలోనూ సర్వజీవులలోనూ ఆ భగవంతుడినే దర్శిస్తాడు అని చెప్తారు. సకల జీవులలోనూ అలాగే మరి ఆ భగవంతుల్లో ప్రతి జీవుని చూస్తాడు అని చెప్తున్నాడు. మరి ఆత్మదర్శి అయినటువంటి వాడు దేవాది దేవుడైనటువంటి ఆ పరమేశ్వరుడైనటువంటి మరి ఆయనను దేవాది దేవుడైనటువంటి ఆ పరమేశ్వరుని కృష్ణ భగవాన్ని సర్వత్రా దర్శిస్తాడు అని చెప్తున్నాడు. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి యోగి పరిపూర్ణమైనటువంటి ద్రష్టగా చెప్పబడతాడు. ఇంకా చెప్తున్నారు, యో మాం పశ్యతి సర్వత్రా సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. ఎవరైతే నన్ను అంతటా దర్శిస్తారో, అన్నింటినీ నాయందే దర్శిస్తాడో అటువంటి వాడు నన్ను కోల్పోడు, నేను అతన్ని కోల్పోను అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ. అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి నిశ్చయంగా కృష్ణుని సర్వత్రా దర్శించుకుంటాడు అని చెప్తారు. అలాగే అతను సమస్తాన్ని శ్రీకృష్ణుడిలోనే చూస్తాడు. కాబట్టి మరి అలాంటి ఆ సమదర్శి అయినటువంటి వాడు ఆ భగవంతుడిని ఎప్పుడూ కోల్పోడు, అలాగే ఆ భగవంతుడు ఆయన్ని వదిలివేయడు అని చెప్తారు. ఎందుకంటే ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నమైన అంటే ప్రేమాంజనాన్ని కలిగి ఉన్నటువంటి, అంటే ఆ భక్తి భావనలో ఉన్నటువంటి వారు సర్వదా ఆ ఆది దేవుడైనటువంటి ఆ గోవిందుణ్ణి భజిస్తూ ఉంటుంటారు అని చెప్తారు. మరి భక్తుని హృదయంలో నెలకొన్నటువంటి నిత్య శ్యామ సుందర రూపంలోనే అతన్ని అందరూ దర్శించుకుంటారు అని చెప్తున్నారు. మరి ఇంకా నేను పరమాత్మ ఒకటే అని తెలిసిన వాడు పరమాత్మని ఆరాధనాయుత సేవలో నెలకొని మరి అటువంటి వాడు సర్వదా నాలోనే ఉంటాడు అని చెప్తారు కృష్ణ భగవానుల వారు. సో ఆ విధంగా మరి ఇంకా చెప్తారు ఆయన, ఓ అర్జున, ఎవడు తనతో పోల్చుకుని సకల జీవులను వాటి సుఖదుఖాలను రెండింటినీ సమానంగా చూస్తాడో
అతడే ఉత్తమమైనటువంటి యోగి అని చెప్తారు. సో ఆ విధంగా యోగుల గురించి విధానాలను గురించి చెప్పిన తర్వాత ఇక అర్జునుడు మరి ఆ యోగ విధానాన్ని విన్న తర్వాత అర్జునుడు ఏమంటున్నాడో ఇక్కడ చూస్తున్నాం. ఈ 33వ శ్లోకంలో అర్జునుడు అంటూ ఉన్నాడు, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు అంటున్నాడు ఇక కృష్ణ భగవాన్తో, ఓ మధుసూదన, ఓ కృష్ణ, మనసు నిలకడలేనిది కదయ్యా. కాబట్టి మరి అటువంటి నిలకడలేనటువంటి అంటే మనసు చంచలము అస్థిరము కనుక నీవు సంగ్రహంగా చెప్పినటువంటి నీవు చెప్పినటువంటి ఈ యోగ విధానము నాకు అసాధ్యం, ఆచరింప శక్యము కానిది మరియు అసాధ్యం అనిపిస్తుంది అంటూ చెప్తూ ఉన్నటువంటిది. అర్జునుడు అడుగుతున్నాడు, అయ్యా నువ్వు చెప్తున్నావు ఇది, మరి అంతా మనసును నిగ్రహించుకొని చేయమంటున్నావు, మరి ఇదేమో చంచలమైనటువంటి మనసు కదా, నిలకడలేనిది కదా, మరి దీనిని ఆచరించడం అనేది సాధారణ మానవులకు సాధ్యమేనా, ఇది అసాధ్యం అనిపిస్తుంది నాకు అంటూ అర్జునుడు అడుగుతున్నాడు కృష్ణ భగవానుల వారిని. ఇంకా అంటాడు, చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఓ కృష్ణ, ఈ మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలది. అలాంటి మనసును నిగ్రహించడం అనేది వీచే గాలిని నియంత్రించడం కంటే కూడా ఎక్కువ కష్టం అనిపిస్తుందయ్యా నాకు అంటున్నాడు అర్జునుడు. సో ఆ విధంగా అర్జునుడు అన్నదానికి కృష్ణ భగవాను సమాధానం చెప్తున్నారు. శ్రీకృష్ణ పరమాత్ముడు సమాధానం చెప్తున్నారు, ఓ అర్జున, చంచలం స్వభావమైనటువంటి మనసును నిగ్రహించడం శక్యం కాంది అనడంలో సందేహం లేదు. నువ్వు అన్నట్లుగానే అసంశయం మహాభావో మనో దుర్నిగ్రహం చలం అని నువ్వు అన్నట్లేదు కరెక్టే. కానీ అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. కానీ తగిన సాధన మరియు వైరాగ్యాల ద్వారా దానిని నిగ్రహించవచ్చయ్యా అంటూ చెప్తున్నారు. అంటే మనసును నిగ్రహించేటువంటి విధానాన్ని చెప్తూ ఉన్నారు. సో అలాగే మళ్ళా సో మనసుకు కళ్యం వేయడానికి ఆత్మానుభూతికి కఠినమైనటువంటి కార్యం. కానీ మనసు నిగ్రహించబడి యుక్తమైనటువంటి పద్ధతుల ద్వారా ప్రయత్నించే వాడికి తప్పక జయము లభిస్తూ ఉంటుంది. ఇది నా యొక్క అభిప్రాయము అర్జున అంటూ చెప్తారు. అవన్నీ చెప్పినాక మళ్ళీ అర్జునుడు అడుగుతూ ఉంటాడు కృష్ణ భగవానుల వారిని, ఓ కృష్ణ, మరి నువ్వు చెప్పినట్లుగా ఈ యోగ విధానం మొదట్లో ఎంతో శ్రద్ధతో ఈ యోగాభ్యాసాన్ని ప్రారంభించి ఆత్మానుభూతి పద్ధతిని స్వీకరించి కూడా ఆ తర్వాత లౌకికత్వం కారణంగా ఈ భౌతిక చర్యల కారణంగా దానిని విడిచి ఆ విధంగా యోగంలో పూర్ణత్వము పొందలేకపోయినటువంటి విఫలమైనటువంటి యోగి పరిస్థితి ఏమిటి అని ఆయన అడుగుతుంటాడు. ఇంకా అంటాడు ఆయన, మరి ఓ మహాబాహువులు కలిగిన కృష్ణ, ఆధ్యాత్మిక మార్గంలో భ్రమితుడైనటువంటి అట్టి వ్యక్తి ఆధ్యాత్మిక భౌతిక జయాలు రెండింటి నుండి పతనం చెంది ఏ రంగంలోనూ స్థానం లేకుండా చెదిరిన మేఘంలా నశించడా. ఎందుకంటే మరి నువ్వు చెప్పినట్లుగా యోగ విధానాన్ని ప్రారంభించడానికి చేసి అటు భౌతికమైన సుఖాలను అనుభవించక ఇటు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందక మరి అతడి పరిస్థితి ఏమిటయ్యా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉంటుంటాడు. ఇంకా అంటాడు, ఓ కృష్ణ, ఇది నా సందేహము, దీనిని పూర్తిగా తొలగించేవాడివి నీవు తప్ప నా సందేహాలను తీర్చేవాడు ఎవడూ లేడు అంటూ అడిగితే కృష్ణుడు అంటాడు ఇంకా, ఓ అర్జున, శుభకార్యాలలో నెలకొన్నట్టి యోగి అంటే భక్తి విధానంలో పాల్గొనడం అనేది శుభకార్యంగా చెప్తున్నారు ఇక్కడ.
మరి శుభకార్యాలలో పాల్గొనేటువంటి యోగి ఈ లోకంలో గాని పరలోకంలో గాని వినాశనము చెందడు. ఓ మిత్రమా, మంచి చేసేవాడు ఏనాడు చెడు చేత పరాజితుడు కాడు అంటూ ఆయన చెప్తాడు. చెప్పి ఇంకా చెప్తారు ఆయన అర్జునుడితో ఇంకా అంటారు, ఓ అర్జున, విప్లయోగి పుణ్యజీవుల లోకాలలో అనేక సంవత్సరాలు భోగానుభవాల తర్వాత ధార్మిక జనుల యొక్క వంశంలో లేదా ధనిక వంశంలో జన్మిస్తాడు. మరి లేదా సుదీర్ఘ కాలం ఎక్కువ కాలము సాధన చేసి విఫలమైనట్లయితే అతడు నిశ్చయంగా మహాజ్ఞానవంతులైనటువంటి యోగుల యొక్క వంశంలో జన్మిస్తాడు. ఈ జగత్తులో అటువంటి జన్మ నిశ్చయంగా అతి దుర్లభంగా ఉంటుంది అర్జున అని చెప్పి ఇంకా చెప్తాడు, ఓ కురునందన, అటువంటి జన్మను పొంది అతడు తన పూర్వజన్మలోని దివ్య చైతన్యమును పునరుద్ధరించుకొని పూర్ణ విజయమును సాధించడానికి అధికమైనటువంటి ప్రగతి కొరకు తిరిగి ప్రయత్నం చేస్తూ ఉంటుంటారు. అందుకే మనం అప్పుడప్పుడు అంటాం పూర్వజన్మ సుకృతము అని చెప్తూ ఉంటుంటాం. అది ఉన్నటువంటి ఒక కారణంగానే ఈరోజు మీరు ఇక్కడ మనము ఈ భగవద్గీత క్లాసు వినడానికి కనీసం కూర్చుని ఉంటాం. ఎంతో మంది ఉన్నటువంటి కాలంలో మొదటి రోజు 110, 120 దాకా వచ్చారు. కానీ వారందరికీ ఈ శాస్త్ర విషయాలు భక్తి విషయాలు అంటే కాకపోవచ్చు, లేదా నేను చెప్పేవి ఇబ్బంది అనిపించుండొచ్చు. సో కానీ భగవంతుని అనుగ్రహం ద్వారా ఇంకా కంటిన్యూ అవుతున్నటువంటి మీరు. సో ఇంకా చెప్తారు ఆయన, తన పూర్వజన్మలోని దివ్య చైతన్యము బలము వలన అతడు కోరకనే అప్రయత్నంగా యోగ నియమాల వైపుకు ఆకర్షితుడవుతాడు. అటువంటి జిజ్ఞాసు అయినటువంటి యోగి సర్వశాస్త్రాలలోని ఆచార విధులకు అతీతంగా ఉంటాడు అంటూ చెప్తారు. చెప్పి ఇంకా చెప్తాడు, ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే శాస్త్రజ్ఞానం కలవాళ్ళ కంటే కామ్యకరములు చేయువాని కంటే కూడా యోగి గొప్పవాడు. కాబట్టి నీవు యోగివి అవ్వడానికి ప్రయత్నించు అని చెప్పి ఇంకా చెప్తారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమేయుక్తతమో మతః. అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిగ్నమై ఉండువాడు. మరి నా ఏందంటే ఇక్కడ భగవంతుని యందు నిమగ్నమై ఉండేవాడు, తన యందే నన్ను స్మరించేవాడు, అంటే తన యందు భగవంతుణ్ణి స్మరించుకునేటువంటి వాడు, భక్తి సేవ చేసేటువంటి వాడు అయిన యోగి యోగులలోకెల్లా అత్యున్నతమైన వాడిగా పరిగణిస్తాను. ఇది నా యొక్క అభిప్రాయము అర్జున అంటూ సో భజతే అనేటువంటి పదం శ్రద్ధావాన్ భజతే యోమాం అంటూ ఉన్నటువంటిది ఇక్కడ. శ్రద్ధావాన్ అంటే పూర్తి శ్రద్ధతో, భజతే అంటే దివ్యమైన ప్రేమయుత సేవ చేసేటువంటి వాడు. యోమాం అంటే యహ అంటే ఎవడైతే, మాం అంటే నాకు, ఎవడు నాకు అంటే ఎవరైతే నాకు అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడికి సో సేవ చేసేటువంటి వాడు మరి యోగులందరిలోకెల్లా కూడా ఉత్తమమైన వాడుగా చెప్తున్నారు. ఎందుకంటే ఇక్కడ మనకి ఆ భగవంతుని యొక్క సేవ, శ్రద్ధతో ప్రేమతో చేసేటువంటి సేవ ప్రత్యేకంగా భగవంతునికే ఉద్దేశించబడింది అని చెప్తారు. గౌరవనీయుడైనటువంటి వ్యక్తి లేదా ఒక దేవతను పూజించడం మానేసి మనిషి సభ్యత లేనివాడుగా పిలువబడి మరీ భ్రష్టుడైనప్పుడు తప్ప భగవంతుణ్ణి సేవించడం మానలేడు అని చెప్తూ ఉంటుంటారు. ప్రతి జీవుడు కూడా భగవద్ అంశగానే మనం భావించేటువంటిది. మరి సకల జీవులకు మూలమైనటువంటి పరమేశ్వరుని సేవించక తన ధర్మాన్ని ఉపేక్షించేవాడు తన సహజ స్థితి నుండి తప్పక పతనం చెందుతాడు అంటూ శ్రీమద్ భాగవతంలో చెప్పబడినటువంటిది. రే కృష్ణ. సో మనకి అనేక రకాలైనటువంటి మార్గాలు ఉన్నప్పటికీ ఇక్కడ ఈ భక్తి యోగము అత్యున్నతమైనది. ఇది కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగము, అలాగే భక్తి యోగము. ఇది మిగతా యోగాలన్నింటి యొక్క తుది గమ్యము భక్తి యోగమే అని చెప్పబడుతూ ఉన్నటువంటిది. సో మనకి వివిధ యుగాలలో వివిధ రకాలైనటువంటి ప్రాక్టీసెస్ ఉన్నవి. సత్యయుగంలో
ధ్యానం చేసేవాళ్ళు, ఎందుకంటే వారి యొక్క లైఫ్ స్పాన్ 1,00,000 సంవత్సరాల వరకు ఉండేది. త్రేతాయుగంలో యజ్ఞ యాగాదులు చేసేవారు, దాదాపు 10,000 సంవత్సరాల వరకు జీవించేవాళ్ళు. ద్వాపర యుగంలో దేవతార్చనం, ఆలయాలకు వెళ్ళి అర్చనం చేసేవాళ్ళు, ఎందుకంటే 1000 సంవత్సరాల దాకా బతికేవాళ్ళు ద్వాపర యుగంలో. ఈ కలియుగంలో మనకు ఆ అవకాశం లేదు, ఎందుకంటే మన లైఫ్ స్పాన్ 100 సంవత్సరాలు అని చెప్తాము, అది కూడా కష్టమే. కాబట్టి ఈ కలియుగంలో మనకున్నటువంటి ఏకైక మార్గము నామస్మరణం, ఆ భగవన్ నామస్మరణం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ధన్యవాదాలు అందరికీ.